여름에 이거 안 먹는 사람 있어? 삼계탕 여름에 꼭 먹어줘야 돼. 근데 여기에 누룽지를 넣었다? 야 미친 거 아니야? 입안에 가득 메우는 고소함이 끝판왕. 빠르게 설명 들어간다. 누룽지 삼계탕 레시피. 야 몸보신 제대로 해보자. 깨끗하게 씻어 물기 제거한 다음 날 깨끗 꼬리 깨끗이 잘라내 장까지 쭉 밀어내면 다 잡네 다 뱃속에 물에 불린 누룽지를 넣어 고소하면 chill 닭다리 한쪽에 같이 내어두고서 그 사이에 남은 다리 넣어버려 쏙 섹시하게 구워줘 삼계탕 준비 끝 약재 마늘 육수 망에 넣고 닭과 함께 물속으로 입술 퐁당 대파 부러뜨려 양파도 무심하게 툭툭 이제 맛있어질 시간 오래오래 끓이기만 하면 된다니까 벌써 끝났어 어때 완전 쉽다니까 This is 삼계탕 대파 얹고 소금 무쳐 뿌린 다음 촉촉하고 부드러운 닭고기살 풍미 가득 누룽지는 고소한 닭고기와 누룽지 끝내주니까 국물에 적시 먹으면 더 맛있어 담배 고소함이 만나 완전 안 돼. 한 그릇 뚝딱 이번 여름 보양식 바로 이거